ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានៅក្នុងកិច្ចការងារដែលមនុស្សយើងត្រូវបំពេញធ្វើព្រោះពុទ្ធសាសនាគឺជាសាសនានៃការងារអត់មែនរឿងបន់ស្រន់បួងសួងទេគឺព្រះអង្គទ្រង់បានត្រាស់ជាព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់ប្រកាសសម្ដែងនៅសច្ចធម៌ដែលជាហេតុជាផលដូចក្នុងអរិយសច្ចទាំង4អញ្ចឹងគឺមានទុក្ខសច្ចហ្នឹងជាផលមានសមុទ្ទយសច្ចហ្នឹងជាហេតុហើយមានទុក្ខនិរោធគឺព្រះនិព្វានហ្នឹងជាផលមានមគ្គសច្ចហ្នឹងជាហេតុប៉ុន្តែចឹងគឺថាពុទ្ធសាសនាព្រះអង្គទ្រង់បានប្រកាសពីហេតុផលចឹងហ្នឹងហើយគឺការពិតដែលមាននៅក្នុងជីវិតរបស់យើងយ៉ាងណាការពិតនៅក្នុងโลกនេះយ៉ាងម៉េចព្រះអង្គប្រកាសសម្ដែងនៅការពិតនឹងឯងពីព្រោះការពិតហ្នឹងមនុស្សនិងទេវតាហ្នឹងគិតខ្លួនឯងអត់ឃើញទេតាល់តែបានស្ដាប់ដល់តែបានស្ដាប់ទៅមានការសិក្សាសង្កេតពិនិត្យដែលហៅថាយោនិសោមនសិកាយោនិសោមនសិកាហ្នឹងប្រែមកថាពូកែគិតគិតតាមដែលព្រះអង្គសម្ដែងប្រាប់ទៅស្រាប់តែឃើញការពិតហ្នឹងមែនការពិតហ្នឹងមិនមែនព្រះអង្គទ្រង់សាងមកបង្កើតមកទេហ្នឹងហើយគឺមានពិតស្រេចស្រាប់ហើយក្នុងបញ្ញខណ្ឌហ្នឹងក្នុងជីវិតរបស់យើងហ្នឹងដែលជាអរិយសច្ចៈហ្នឹងដល់តែពេលបានឃើញទៅបញ្ញាដែលបានដឹងការពិតហ្នឹងឯងចឹងដែលនាំឲ្យមានការប្រព្រឹត្តបរិបត្តិលះកាត់នៅទុក្ខកង្វល់លះកាត់នៅលោភៈទោសៈមោហៈអីទៅបានទាំងអស់ដោយអំណាចគុណនៃបញ្ញាដែលបញ្ញានឹងមាននៅក្នុងពុទ្ធបរិស័ទយើងនឹងរៀងព្រះអង្គរៀងខ្លួនចម្រើនឡើងតាមរយៈនៃការដែលបានស្ដាប់សិក្សាអំពីព្រះសម្មាសម្ពុទ្ធមកចឹងគឺថាយើងមិនរង្គៀសមិនសង្ស័យអីចំពោះបញ្ញានឹងទេកាលណាបើបញ្ញាដឹកនាំហើយគឺដូចជាពេលវេលាយប់ងងឹតហើយមានបតិតចឹងគឺថាសម្រាប់បំភ្លឺផ្លូវនឹងឯងភ្នែកយើងហ្នឹងណាមើលទៅដឹងផ្លូវទៅជើងយើងក៏ដើរទៅតាមតែភ្នែកមើលឃើញទៅវិជាចរណៈសម្បណ្ណោសោសេថោទេវមានុសេគឺថាបុគ្គលដែលបរិបូរទៅដោយវិជានឹងចរណៈការប្រព្រឹត្តនឹងឯងជាទីសរសើរអំពីមនុស្សទេវតាទាំងមនុស្សនិងទេវតាតែងគោរពបូជាវិជាទុកជាភ្នែកចរណៈនឹងទុកជាជើងដើរបានដល់ទីសក្ការៈនឹងគឺពុទ្ធសាសនាដូច្នេះពុទ្ធបរិស័ទបានស្ដាប់យល់ដឹងការពិតនៃជីវិតយើងមិនអាចចេះតែប្រព្រឹត្តធ្វើដំណើរទៅដោយមិនដឹងផ្លូវបានទេគឺតល់តែយើងបានរៀនពីពុទ្ធអង្គទៅបានយើងដឹងផ្លូវនៃជីវិតព្រោះព្រះអង្គទ្រង់សម្ដែងតែពាក្យពិតហើយមានប្រយោជន៍នឹងសម្រាប់ពុទ្ធដីកានឹងមាន2ហ្នឹងគឺថាពាក្យពិតហើយមានប្រយោជន៍ក្នុងការដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងចឹងអ្វីអ្វីពិតច្រើនទៀតណាក្រៅពីបត្រៃបីដកហ្នឹងដូចជាស្លឹកឈើធ្នង់ស្លឹកធ្នង់នៅលើដើមពេញទាំងព្រៃអញ្ចឹងហើយស្លឹកធ្នង់2 3សន្លឹកនៅនឹងបាតប្រហោះព្រះអង្គហ្នឹងវាមានតិចណាយ៉ាងណាមិញអ្វីដែលជាសក្តីពិតហើយមានប្រយោជន៍ហ្នឹងដូចជាស្លឹកធ្នង់នៅនឹងកណ្ដាប់ដៃនៅនឹងបាតប្រហោះព្រះអង្គហើយអ្វីដែលជាការពិតដែរព្រះអង្គទ្រង់ត្រាស់ដឹងប៉ុន្តែមិនជាប្រយោជន៍ទោះជាសត្វលោកបានដឹងទៅក៏មិនអាចរំលត់លោភៈទោសៈមោហៈមិនអាចរំលត់ហេតុនៃសក្តីទុកបានហ្នឹងគឺព្រះអង្គទ្រង់ត្រាស់ដឹងទាំងអស់ដូចជាស្លឹកធ្នង់នៅលើដើមអញ្ចឹងច្រើនណាស់អញ្ចឹងគឺការដែលព្រះអង្គទ្រង់ប្រកាសសម្ដែងនឹងគឺជាពាក្យពិតហើយមានប្រយោជន៍យើងកើតមកជាប់ដោយសេចក្តីល្ងង់ទាំងព្រោះតែយើងល្ងង់នឹងឯងបានជាយើងចេះខឹងល្ងង់នឹងឯងបានជាយើងចេះភ័យខ្លាចល្ងង់នឹងឯងបានជាយើងចេះស្រឡាញ់ជាប់ជំពាក់អីអីនឹងដោយអំណាចលោភៈផ្សេងផ្សេងកំណាញ់ទៅចំណែនទៅប្រកាន់ទិដ្ឋិតម្លើងមានអ្នកអីអីនឹងមកពីសេចក្តីល្ងង់ទេទាំងនឹងឯងអញ្ចឹងយើងបានព្រះសម្មាសម្ពុទ្ធជាបរមគ្រូយើងខំយកចិត្តទុកដាក់ស្ដាប់រៀនពីព្រះអង្គព្រះអង្គអត់មានចង់បានអីពីយើងទេព្រះសម្មាសម្ពុទ្ធពីព្រោះព្រះអង្គបំពេញបុណ្យបារមីមកហ្នឹងគឺដើម្បីស្រោចស្រង់សត្វលោកអញ្ចឹងនឹងឯងព្រះអង្គអត់ត្រូវការអីពីសត្វលោកទេ
เอาแต่สัตว์โลกนั่งบานเจดังเนกาปิดตื้อปัญญาได้ดังกาปิดนั่งเองนั่งนอนไอ้บานรุ่ยพอดจะตกนั่งเองเรียงเรียงป้องเรียงเรียงขลุ่นนั่งคนนั้นโดยเฉพาะคือทัดเนกนองวิสัยในปฎิบัติสัตว์กุญแจปินดัดเมื่อนั้นโดยเชี่ยกาโจกรรมลูกบอกกุญแจส่งไปแต่เนกนองไปชวนเชียงดับภาษาไอ้ดับฉน้ำนั่งไอ้บัวบานจะสามันเน่เฮ้ยก็สบายโรคสิกระไรสอบบานน้องพลูน้องการเจียมชีวิตการรวมเนื้อไอ้นั่งบันดับบ้าลำบันโดยเชี่ยกระเรวเตเมียนไปใจบุญไอ้ดำดกมรังไอ้ครันแต่ถ้าคนจะผู้พระจะตามทัววินัยและซาประศาสนานั่งคือวิเศษตัวจีนเย็ดโยมเมียนไปใจบุญดำดกมรังอย่างนั้นก็มันมานั่งกาควงเนื้อน้องคนบอกคนจะเมียนใส่ละคนจะดามไอ้เมียนทำมาเตียนตอบสนองซองตะลับตะเวงเทียนทำมาเตียนนั้นชนะอัดเตียนถึงปวงกุญแจอัดเมียนจึงเปะบ่มนอลระบบเตยโยเตยิกาเตคือจิตสลายบ่นได้เพื่อไอ้เตยโยเตยิกาหนึ่งไอ้บานนึกสิกระไดซับน้องกาผมเป็นบ่นตัวสาวนั้นบานพอชราอันบานอันอีสองชราอันโดยซาแต่ถ้าตัวสองคือจิตสลายบ่นอันนัตรังปัญญาเขตังโลกัสสะหนึ่งเองไอเมียนจะกระไดสับโดยฉะนั้นกุญแจอาหนึ่งปีนัดเคยถ้าในขนมสระใดยังเมียนสับสันเดพีเมียนพระพุทธศาสนาเนี่ยนะคราวกาอันยาตบบบมุกเรียกราธาปีบาได้จำนกรองเรียบจำไอเมียนวัดอารามกุญแจอาจบูบานเทียนตูอาเชียร์ทลานะอัดเมียนหามขอดไอเรียงไอเตะไอเมียนแต่มันโปร่งบูโดยสาจับจิ้มเปะในขนมวิไซในกระเวียตตามพลังหนึ่งจังใจใต้ประธาควงในขนมกบพลูคือเมียตาไปรานั่งกระเตรียอริเรียนนะนั่งไอเด็กชายดำใบตอบสนองสองกุญเปรียสมาสามกุฎตอบสนองสองกุฎปฏิเชียประศาสนาคือกนาปุญจาคอมตรวจตรงปตรายใบดอกคอมศักษาเรียนโซตุปรปาริบัตอบานละอเตยนังไอฉันก็นะไอเนื้อขนมกาบัวหรือบอกกุฎปัญจานี้เปรียสมาสามกุฎต้องตรงสำแดงท่าตกปักเป็ดเจียงตุเรพิระแมงฉันคือท่าบานดอยครอนะส่งไปแต่จองบูให้แล้วก็เหม็นจะจะมาบูบานเถียนมันจำไปอย่างเยอะได้แต่เนี่ยมันจองเถียนตอนแต่ถ้าจองบูให้เมียนอปปะนิสัยได้หลังอาจบูบานไอ้เมื่อเรียหุ่นเถียนได้เตมีตาเอาแต่ส้มกับนอกตรอกปีเปรียสมาสามกุศได้เชื่อกับนอกสำหรับสัตว์เจ้าสำหรับนะดาวตะเปรตัวตัวอังมันบานปฏิเนกับนอกสำรับสัจจะไอเด้ตัวอังเอาไปเสด็จบดนุ่งผมบัวไปเรียหลหนึ่งก็น่ะให้ดาวตัวไปเรียหลบัวตัวที่ผมพบคือบานตะตัวสำบัดโลกตระก็น่ะนั่งเคยถ้าน้องกาได้โจกันลู่เชี่ยซามันเน้นั่งคือดงดำปวงปวดนะภาษาเชียงกาบานสำบัดสัจจะนั่งตะเตียนนั่งอ่ะตุนจะไอ้ญาติโยมใส่ปรอทั้งอ๋อนั้นปิ่นนิดมือตำไลระบอเนี่ยบัวเด่นน้องกาได้บัวนั่งคือเชียงตะตัวสมบัติสัจจะพระปัตราที่เรียกตีดองดำนะให้บาบานสมรักปริหารหัดเด้อส่งใบแต่กุญแจในขนมไปชวนผมปีชั่งน้ำนั่งจะสามันเอ็นกดตัวตรงกุญปริหารหัดนั่งรอโหดเด่นน่ะดอรวยภาษาตัวกับบานโดยสายโดยสายกาเด้อกุญแจบานบาปิชีบานอปสัมปเตนังไงเห็นเชนเนบูฮะนังไงปัสสันบะมันบานบูเตนังเชียกเรียเวะบานสมรักเปรียรหัสเฮ้ยคือตรูตรวงวัดบานเนี่ยเติร์แต่เปรนี่เปลี่ยนคือถ้าโดยเชียจงรุกได้ตรูสระปิงยังเติร์แต่บักเติร์แต่มองเห็นบะท่ามันตอนปิงเตนังเชตตรูแต่บานเตรมนาเกียมิพอลไอ้นังก็ห่อไอ้นั่งโลกนึ่งเราห่อชีวิตเตยแต่เปรียระฮับเตยแต่บูจังคืออาหนุพิบในกาบูนั่งไกลเลยนะนั่งคือประเด็นกุญแจเจ็บบอดปิจารณะดำไปเคยท่าอาหนุพิบบับไปเชี่ยอุปสัมปเตียนั่งคือท่าอุดมดำนะไกลเลยนะคือท่าตีมวยภาษาเชียงสมบัติสัจจะ
ตีปีคือถ้าอาตรวจตรงกุนพระรหัสบานนั่งไงนี่ครั้งได้ชิกาเป็นเชื่อเคยกุนเดอกุนไปจ้างกองในขนมปุ๊บนู่นนั่งไงไอ้ประเทศตัวงเตือนนั่งโดยเชี่ยสลบทำไมเยอะจังได้บานแต่ตัวพระพุทธศาสนามาอันจังอ่ะบ่โดยเนยมาชนโบเปียประเทศไอ้จังอัดเมียนพระพุทธศาสนาเต๋อก็อัดบานเมียนประซังอัดเมียนวัดอารามอัดเมียนพระพุทธศาสนาไอ้เต๋อจังไปสำนางไปสำนางตรังได้ท่าสลบทำไมเยอะเมียนพระพุทธศาสนาให้พุทธบริษัทยังนึกหมกเก้าจอมปฏิได้เมียนพระพุทธศาสนาหนึ่งเองจังคือเมียนโทจังหนึ่งเองเมียนโทสำคัญนักนะการได้บันในพระพุทธศาสนาจังสำคัญตรังได้ท่าเมียนในพระพุทธพระโทพระสังจิตติปังที่ระลึกไอ้ยังบันตัวกาเจดังอัมปีเปรสมาสามพุทธได้พระองค์ตรงบันสำแดงในกาปิดหนึ่งเองจังสมัยแต่ยังเนี่ยสลบเนี่ยภูมิไอ้นั่งฝากขาดใครครอไอ้กระด้อยคือถ้าใครครอแต่ทรัพย์สมบัติทางครั้งก็บรรทัดดอลแต่เปรียญประทัวเต้เมียนติดได้สันดอกน้องเช็ดสันดานเต้เมียนกาสักซาประทัวยุลเต้เมียนเตียนเมียนเซเมียนเพียบเนียเต้กับน็อตดังอุปาเตียนจะทำบานเต้รู้นึกก็จะสับสิ่งใดสกัดนี้คือสำคัญเชียงสำบัติสิไทยตัวเตี้ยจังไอ้นั่นไปซาเยิงเมียนทัวจังบานเยิงรัวสิ่งใดสกตามเพลจัดนั่งเคยนั่งไงจังสำคัญนะเยิงกูรีรีตรองเดบนตะไตเอาไอ้กฎบริษัทเยิงนั่งบานกาดเมาในขนมปฏิเดเมียนพระพุทธศาสนาเชี่ยพอบสำนางไตรเลยนะจังบานโดยยึดโยมไอ้เดกวดในสกัดไรนั่งไงสับกราวก็แต่งแต่เปรียบเทียบสับกราวนั่งให้นั่งสับทำไมได้สับทำไมเยอะเหมือนตอนอาภิวัตไอ้ไอ้ตัวจังเรื่องนี้เรื่องนู้นไอ้ไอ้จังเต้ก็จะจะเลิกทำเหมือนโดยสับเกนะสับเกนั่งเวียเรียบร้อยเจ๊เตรมเตรย์เจ๊ไปสะอาดบ้านเจ๊ชอบตุ่มล็อกเจ๊นั่งไงเหมือนโดยสับทำไมนั่งเวียขวัดท้าเวียอ่อนเวียไอ้จังเต้ไอ้ยำสดับกัดรุ่ยเต๋อยังก็จะเรียกตัวท่าตัวเชียร์อย่างน่ากระด้อยแต่สระขมายเมียนทัวนั่งไงจึงโยนกัดนั่งไงจึงการกัดเพลี้ยนั่งกัดเพลี้ยสิกระได้สำคัญในหนึ่งสระขมายนั่งไงกัดตรึงกาดำใบปานผสมไอ้นิมนต์เตยอังฟีอังไอ้หรือกัดตรึงกาประทัวไอ้นั่นคือตรึงกาปีสระขมายนั่งจะแต่เดี๋ยนั่งไงในสระไอ้นั่งเมียนประซังไอ้น่ะตอนแต่มวนพิชรคมาไอ้นั่งเต้นั่งไงตัวเจ้าก่อนจะไอ้คลาบัวไอ้น้องเงยเต้บัวมาติดใครไอ้จังเต้เงยบานบัวจอบหลอกไอ้เต้บานเต้ประซังพิชรคมาไอ้นั่งเต้เฟอร์วัดเฟอร์ไอ้จังโดยฉะนั้นไอ้สำคัญด้วยเนี่ยยังเตรียมเต็มเรื่องเซ็งเต้ต่อสระคมาไอ้นั่งเหมือนคว้าข้ามเชื่อเดออ่อนเจ้าปันเต้เอาไว้ได้สำคัญน้องชีวิตตัวยังตือได้ยังตรสักษาประทัวดำไปไอ้บ้านอยู่ดังปีชีวิตในโลกนี่ไอ้บ้านรู้ปีอาวิชีดังจังคือถ้าสักแม่ยังกรรมปุชีเรียนกรรมปุตรายจำเมียชีนั่นคือถ้าเชียตีกาดนั่นไงด้วยสวรรค์ภูมิจังนั่นไงตรายมาถ้าได้เมียได้เมียนั่นยังมันยังปีเมียพระรัตนวัฒน์ไอ้ทางกลางนั่นเต้แต่ยังเย้ปีได้ใดเมฆคือได้ใดทั่วคนจะเมื่อประไตรใบดอกเมินชอบเด่นเมินมะมูลเต้ไอ้เมียนไอ้เอาไปใส่เชียงนั่งจะเตี้ยกาเดลสมรักบานเลยสาวตาปัดแต่พอนั่งประสาเชียงไอ้เกลียดเลยแผ่นใดประสาเชียงดำน้ำจะกันเต้เป็นโลกประสาเชียงเทียบเชียร์อัฐประได้เลยโลกจังปวงได้พระพุทธองค์ทรงสำแดงท่าปัตถพิเอกราชเนี่ยสักเกะสักเกะมันเนรเวียสับไปโลกาภิปัจเจเนี่ยสาวตาปัตเตพลังบารังนั่นสาวตาปัตตพอลนั่นคือมันตอนบานโจดาสาวตาปัตตพอลที่โลกตระนั่นก็ได้ปัญญาอุปนิสัย
ขนมเตรียมใส่เพื่อแบบนี้ได้ยังดาวเลยประหลาดไตรนั้นก็ไปใส่หน้าหายจังยังกระทาบานไอ้ที่นึกขนมโลกนี่นู้กระนั้นได้ยังเตรียมเต็มเคลียเมียนครอไอ้นั่งเตาอย่างนั้นก็บรรทัดท่าที่มันพอดสำคัญยังบานในที่ปึ้งแต่ปัญญานี่ปะระโลกาสมังปะพัดท่าหอมเตะปานีนังในดับบอนนะระเมงจะตีปึ้งระบอสัตย์อย่างไรขนมปะระโลกนั่งไงจะเพียบในโลกได้ยังรวมในนิ่งคือเมียนสะเพียบและอัจฉริยนะได้ยังตอนบานตราดังอะไรสัจจะทัวยังกระทัดในขนมกาจะล้อมนั่งไงไว้ในขนมโลกนี่ให้ยังกระทำเมียนเยิ้งเมียนระบอยเยิ้งไอจังเตยโดยซามันตอนปานกำหนดดังอุปาเตียนละคันปรามหนึ่งนั่งไงในเปรย์ได้ยังปานตะตัวโยกตะทัวศักษาปฏิบัติตะทัวอับรุมปัญญากำหนดดังในปัญญาคันตามที่ใครปิดเรื่องโลกในชีวิตได้ยังรู้หนึ่งนั่งเวียประพฤติตามประเภทในจัดได้เด่นแต่การละจัดนั่งปานอับรุมหล่อขนมเตียนซาพีแบบนี้บ้านหรือกาเจดังเมียนปัญญาเคยกาเปิดอภรมจัดนั่งบ้านสงบรงับเอาไว้ไว้จุ่มวิ่งครูนั่งก็สอบสงบแต่ตามประเภทในจัดไอ้ยังอัดดังจะแต่ปรังรูปเอาไว้เอาไว้เอาไอ้ปิ้งจัดเอาไอ้สอบเอาไอ้สบายไอ้แต่ตามอารมณ์ได้จะตีปิ้งจัดยังตะไตโลกขังคราวนั่งเราให้เวียนมันสกอบสกอลเทจันส่งไปเมียนสะเพียบขังคราวนึงเองแล้วฮึบเลยฮะก็เป็ดเม้นปันเตไปสำคัญเลยเลิกเลยจัดการนำเลิกจัดนึงเองมันครุกรอนเทคือนึกแต่ฝากขาดนึกแต่จะเนื้อกรอให้เวียอาเชี่ยไปใช้เอาตุ๊กโตมันเนาะยุ่มเศร้าได้ปากกาเซ็งเซ็งแต่บานดอนจังโลกนั้นจะปลายตัวแต่ตามจัดได้แต่ไปจัดนึงการตุ๊กโลกนั้นก็เตรียมกรอตัวตามจัดหนังเมียนกาชื่อจับเรื่องไอเรื่องเพยสวามัยกนปรสเรย์กิจการเงี้ยไอนั่งอย่างนั้นอันนั้นคือถ้าตะเพียบในโลกนั้นเวียนน้อมเอาอ๊อบศพเวียนน้อมเอาคุ้งตรอนตัวตามตะเพียบในจัดหนังนั่งไงโดยเช่นนี้การนับไปยังบานยวลดังตามพลังในพระพุทธศาสนานะเมียนกาอบรมจัดหนังเองเอาบานจะจ้าติจังแรงดาวจำในดังหนึ่งคนละทัวคือถ้าโลกนั้นก็ประกอบงอบประงอบแรงจันอัตเมียนเอาไว้กระสำหรับเยอะไงเอาแต่เมียนกาอบรมจัดหนึ่งบานอ๋อขนมจัดแต่บางเยอะเมียนเมย์บอนคือถ้าไว้เอาไว้นั่นคือประกอบมาล้อมามองจันอัตเมียนไอ้เอาเยื่อการตกสับจัดเตะเอาไว้เอาไว้เชี่ยร้อมนำเอาเยื่อเมตตากรณาเยื่อเฟื่องเตียนนำเอาเยื่อเรศาสัลเมียนไอ้กระสำหรับเยอะเงาะเวดโดยเมย์ไพ่ขนมดาวอัมเปิลจังสรุปยกชี้เชี่ยปีไพ่ได้มั้งคือถ้าเวดโดยไพ่ขนมดาวอัมเปิลนั่งเต๋อเวียนเมย์ไพ่ปีขนมได้มั้งสลับเต้รูชมาจูปโดปิกลวิงนั่งไงสดาวลวิงจังเต๋อเมื่อสรุปยกชี้เชี่ยปีได้โดยจะคะแนนปันแต่ดาวอัมเปิลไม่กับไพ่นะดาวมันปื้มไม่ก็สรุปโยกจีเจียดไปใดเต้เจ็บไอ้มทำเอาไปเวียนเมย์ไอ้มในขนมดาวมันปื้มนั่งยังนำมิ้งในขนมมันนุ่งเยิ้งกับโดยขี้แต่การนำเวียนเมย์บอลเฮ้ยนะไว้ไว้จุ่มวิ่งครูนเยิ้งเอาเยิ้งเธอบอลดังอ่ะเอาเยิ้งละอ่อเต้ดังอ่ะคนไหนฮะตัวเชี่ยสุดทัดในขนมจะเพียบใบหน้ากระดาษอีกจังโดยไอ้ดำโดยโลกเตียวได้ซ้ำอุปนิสัยเมียนเจ็บบอลมาจูบเนี่ยครีครออย่างน้าก็เมียนเจ็บเจ็บบ่นจุยสังครัวก็ได้เวียนเมียนไอ้ครอการเตยเจ็บบ่นในขนมมหากุศลเจ็บนั่งอ่ะเมียนเนี่ยน้าเนี่ยน้าจุ่มวิ่งครูนเมียนจีเวทนอมเอาเมียนเสิร์ฟนั่นรอแต่ทีละให้เมียนจ้าเมียนชื่อเมียนสลับมาเชียร์ร้อมนอมไอเมียนเพียวันนี้พิจารณาขนมจีเรียบจีทิโมระนังจีธรรมดาสมใบเปรสมาสามกุศก็ปองอเปียก็ปัญญาคันใบเคลียจังจังเต้เต้เจียพิบันเนียประกรรมฐานเมรณาสเตจังอันเมียนเอาไปกระมารกเยอะไงคือถ้าโดยจีเมย์ไปเอ็มขนมดาวมันปืนอย่างสรุปยกจีเจียปิดได้มาไปจำรันเต้เจียไปเอ็มต่างอ่ะ
เอ้ยติดถ้าครูชมาเองเท้าอำเภอไฟไม่ก็ครูนายอัดไฟถ้าเองเมจูบ้านเองนั่งไฟนั่งประตูปิดไอ้เมลวิ้งทำไมต้องไฟอำเภอคือถ้าเกิดเมียนเมไฟอย่างนั้นมันเวนเลนปุ้ยน้องมันดูเยิ้งแต่การนั้นเมียนเมบอลเฮ้ยคือเอาไว้ไว้ได้ยังบ้านชูประเทศอาเชียร์รำนำไอ้เมียนเตียนได้ซาเซมาเตียนเอาสอดบับประตูเทศนาเมียนสมถะเมียนวิปัสสนาคือสมรักเตยเชียร์สิกได้สอบสงบน้องชีวิตนั่งใต้บ้านต่างอ้ออัดเมียนเอาไว้เคราะห์สมรักเยอะเงี้ยอ้อยังโดยเชี่ยสิกระไดสลับไปเหมือนน้ำมันพีมันคลาดก็มันตายเตรียมพอดสิกระไดสลับเต้าเชี่ยร้อมน้ำไอ้บ้านสมาธิโดยแม่ระนาสเตะนะโดยเธออุปจาระสมาธิที่ท้องแม่ระนังแม่ผู้วิสเตะอัตมาอันนึงสลับวิจารณาเต้กุมนัดดังชีวิตเดตรายใบเคลียนังเต้คือถ้าอุปจาระสมาธินั้นน้ำเอาชีวิตเต้าเกิดในขนมเต้ไปโลกจิตคะแนนทางปรุงหมดน่ะในเมื่อระเตยประในเมตตาภาษาประเตยอ่ะเมื่อสิกระได้สลับซ้อนนั่งได้มนุษย์เตยประดาก็พีคลาดได้สลับเตยยังอาจปราประอิสมรักเตยเชียบนกับซอลดอทุ่มเตยบานอันนั้นโดยสายโดยสายยังบานจูบเปิดทัวนั่งคือยังเรียนทัวเตยเวียนเมียนโยนี่สาวเนี่ยสิการะนั่งไอ้เฉมบอนเถียงนั่งไอ้เฉมบอนดาวยมนายในกาเดียงบานจูบกับพุทธศาสนานั่งยังมันอาจจะสบายรูปสิ่งใดสักปีข้างครั้งนึงเอาละมุมเช็ดยังเทยังก็มันอาจจะชลวดเตรียมเตะไอ้รูปสิ่งใดสักปีเนี่ยเดตเทแต่ฉบังเตติดดำโยแบนดีทางนี้ในมหาสมบัตินั่งมาแทนทีแต่ยังบานใจทางไอ้นั่งเฮ้ยนะอันนั้นก็เนื้อแต่มันสกปรกเนื้อแต่เมียนกาชลวดกับไก่ต่อเต็งจะยังเวรังแต่สะเวตตกขังเศเตปราจิตาอุปสันตาสกขังเศเตเหตวาจิเยปราจิเยงเนชเนียตายจูปเตนในปีเนจังเดจิตกจำในบกุลในสงบรวมงอกพระองค์สมดายดับเรียรหันคือถ้ากำจัดบังในกาชเนียในกาจังบานเฮยหรือเมงในจิตศพนั่งสิกระได้ศพไปในขนมจัดจังไงนั่งไงในขนมจัดจังคือไว้อย่าไว้จุ่มเป็นขลุ่นเยิ้งนั่งเวียสระผมปรุงกูไอรีเรย์กูไอจังรู้นึกแต่ตามสักเพียบในเช็ดว่าเยิ้งเต้แต่การนาเช็ดนั่งรีเรย์เต้ชอบจิ้มเปะเต้แต่โดยจ้าจ้าถ้าเคลียนช่างงานจะหลังหล่ออย่างเราจะไปเคลียนเต้ไปช่างงานเราไปจะหลังเต้ไปสะอาดไปหล่อกูไอรีเรย์กูไอจังรู้นึกไอจังเต้ก็เป็นแต่เวียนมันไอเยิ้งรู้นึกจิตสับสบายจะมุ่ยนั่งไว้ก็โหเต้เต้เวียนจิตฉบับในโลกนี่สำหรับปัญญาคันนั่งเห็นแต่ยังจับประกันโยมาเฟยจิตลวนเยิ้งปัญญาเอาไว้ได้เป็นเมียนสำหรับปัญญาคันนั่งจิตเรียบเชียร์ที่โมระนะไอ้ยังให้ยังแต่ทำไมก็มาจ้าก็มาชื่อก็มาสลับอ่ะนั่งไงยังยังตรีพีปรวยบารมแต่ตามนั่งเต้เมียนตราบสมบัติเช้าเต้ก็บารมทำไมก็มาบัดบองชีวิตเจ้าตราบสมบัติไอ้ยังเต้ได้แต่เป็นพีเต้โลกนี้ก็ประกอบกูเอายังคลายแต่ตามนั่งจังเตยก็ปัญไตอ่ะเต้คือทำเหมือนเมนแต่เรื่องสลายเรื่องสอบแต่ปีมกนั่งเต้เมียนสิกระได้สงบมวยเตียดได้ยังบ้านอันปีประไตรใบดอกอันปีประพุทธศาสนาในไอ้เงี้ยเนียงขยมทรงอ้อแปลกก้นนางอ้อก้นจมปูกาตุสนา